ޚަބަރުތައް ކުރުކޮށް ސްޕޮންސަރ ކުރީ ހެޕީ މާކެޓް. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބާގާ، އެންމެނަށްވެސް ކަމުދާ މީރު ކިރެއް. މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބާގާ، އެންމެނަށްވެސް ކަމުދާ މީރު ކިރެއް. މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީގެ އަހަރީ ދުވަހުގެ ތަހުނިޔާ އެ ޕާޓީގެ ވަގުތީ ރައީސް އަދި ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު އެމްޑީޕީގެ ހުރިހާ މެމްބަރުންނަށް އަރިސް ކުރައްވައިފި. ރާއްޖޭގެ ބައެއް ރަށްތަކަށް އިއްޔެއާ ރޭވެސް އުދައަރާ ގެއްލުންތަކެއް ވެއްޖެ. ހުޅުމާލެއާ މާލެއާ ދެމެދު ދަތުރުކުރަމުންދާ ފެރީގެ ޚިދުމަތް ރޯދަމަހަށް ހާއްސަކޮށް އިތުރުވެގެން ދާނެ ކަމަށް މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީން ބުނެފި. މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސްގެ މަސައްކަތްތައް މަދުކޮށް، މަސައްކަތްތަކަށް ބަދަލު ގެނެސްފި. ތާ ތިމަރަފުށީ އެއާޕޯޓްގެ ރަންވޭ މައްޗަށް އުދައަރާ މިއަދުގެ ހުރިހާ ދަތުރެއް ކެންސަލް ކޮށްފި. 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދު އިސްލާހު ކުރުމަށް އެކުލަވާލި ވަގުތީ ކޮމިޓީއަށް 194 އިސްލާހެއް ހުށައަޅައިފި. ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ފުލުހުންގެ ޚިދުމަތް ދިނުމުގަ ގެނެވިދާނެ ބަދަލުތަކާ އެކަމަށް ހޭދަވާނެ ޚަރަދުތަކާ ބެހޭގޮތުން މަޝްވަރާކޮށްފި.